บ่แม่นอันฮิปโปฟาดเพิ่นเมื่อคืนนี่บ่ เงียบเลย ถามหยังก็เฮ็ดสึงเหลิงอยู่ พูดถึงความพวกมักฤทธิ์มักเดชอิหยังต่างๆ ที่พากันหลงใหลไปใน เรียกว่ากรรมฐานต่างๆ ที่ว่าต้องการฤทธิ์ ต้องการหูทิพย์ตาทิพย์อิหยังก็แล้วแต่เถอะ มันเป็นความเนิ่นช้าพวกเรานั้น เอาไว้ถ้าเอาทีหลังเอา พระโมคคัลลา ในสมัยชาติหนึ่งเพิ่นก็โดยเหตุของความหลงในฤทธิ์ในเดชเจ้าของเอง ในสมัยพระพุทธเจ้าอโนมทัสสี เพิ่นก็ไปเข้าในช่องหูของสาวกของพระพุทธเจ้าอโนมทัสสีเด้ ชาตินี้ เพราะว่าเพิ่นเข้าใจว่าเพิ่นเป็นผู้มีฤทธิ์มีเดชมาก บ่มีผู้ใดปราบได้ ทูสีมาร สมัยนั้นชื่อว่าทูสี พระศาสดาองค์นั้นแค่เหลือบตาเบิ่งซื่อๆ เด้ พอตั้งแต่สุดหางตาปึ๊บ ทูสีมารไหลลงสู่มหาอเวจีเลย เนิ่นช้า เนิ่นช้า พระสาวกองค์นั้นลืมชื่อเพิ่นแล้วล่ะ สาวกของพระอโนมทัสสี สมัยหนึ่งก็คือพระโมคคัลลาเฮานี่ เคยเกิดเป็นมารคือกัน เข้าใจว่าตัวเองเป็นผู้มีฤทธิ์เดชมาก เลยทดลองกับสมณะหัวโล้นเหล่านี้ ลองเบิ่งกันนะ นะ นั่นแหละ พวกหลงในฤทธิ์ในเดชหลายอันหลายอย่าง เพิ่นตกนรกอยู่ตอนนั้น 100,000 ปีพุ้นเด้ บ่ธรรมดาเด้ พระโมคคัลลาก็ดี แต่ว่าในชาติปัจจุบันเพิ่นก็ถืกหลานเพิ่นเองนั่นแหละ เข้าคือกัน หลานเพิ่นก็ไปเดินเฮ็ดอิหยัง เฮ็ดให้ท้องปั่นป่วนคือกัน แต่ว่าเพิ่นรู้ทันก่อน เพิ่นว่า แม่เธอนี่เองก็เป็นแค่หลานของเฮานั่นแหละ เพิ่งจะพ้นจากนรกมาเกิดเป็นคนอีก แต่ว่าด้วยความหลงฤทธิ์หลงเดช ซึ่งก็เป็นความผิดของเฮาเองที่เคยสอนหลานไว้ ในเรื่องฤทธิ์เรื่องเดชนะ มันคนละชาติกันติบัดนี้เนาะ หลานก็มาเฮ็ดคืนนั่นแหละ นั่นแหละคือกรรม ที่ขนาดว่าพระอรหันต์ก็ต้องได้รับ แม่นบ่ ตัวนี้กรรม เป็นอกุศลกรรมที่เฮ็ดไว้แล้ว หลานของเพิ่นเองนั่นแหละ มาเข้าไปในท้อง เฮ็ดให้ท้องปั่นป่วนคือกัน เพิ่นก็ลงนรกคือกันเด้อ หลานนั่นก็เลย คือในชาตินี้ พระโมคคัลลาในชาตินี้ ตะกี้คือว่าทูสี เป็นเจ้าสำนัก จะบูชาไฟหรือเล่นฤทธิ์ต่างๆ นั่นแหละ ในการฝึกกสิณนั่นนี่เต็มไปเบิด แล้วก็สอนถ่ายทอดอันนี้ให้หลาน หลานก็เลยสืบนิสัยเป็นมารมาเลย แล้วก็ตกนรกคือกันนั่นแหละ นั่นก็ดี ต่อมาขึ้นมากรรมมันนำทันกันนะ เพราะชาติสุดท้ายแล้วมันก็ทำลายได้เฉพาะกายของพระอรหันต์เท่านั้นแหละ หลานเพิ่นก็เข้าไปในช่องจมูก เข้าไปในท้อง เฮ็ดให้ปั่นป่วน ที่จริงเพิ่นรู้เพิ่นทันเบิดเด้ แต่ว่าเพิ่นบ่ห้าม เพิ่นยอมรับในชะตากรรมของเพิ่นเอง สิ่งเหล่านั้นเพิ่นเป็นผู้สอนมาเอง นั่นแหละ และคำว่ากรรม แม้กระทั่งพระพุทธเจ้าของเฮา เป็นหยังจั่งเป็นโรคปวดหัวเป็นประจำ เป็นกรรมอันที่บ่สมควร แค่ว่าไปยิ้มดีใจนำเขา ซิดเบ็ดได้ปลาตัวหนึ่ง มันหยังสูนั่นน่ะ ปลา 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 ก็ยิ้ม ลักษณะยิ้มนี่คือใจมันพอใจนำเขา เห็นบ่ นี่เอิ้นว่าโมทนาบาป เฮ็ดให้ชาตินี้ตถาคตจึงปวดหัวเป็นประจำ มันบอก ขนาดนั้นเด้ ขนาดพุทธเจ้ายังรับเด้อ ภาษาหยังกับพวกเฮา กรรมอันบ่สมควรของพระศาสดามีหลาย อย่างเช่นอีกอันหนึ่งก็คือว่าเป็นหยังจั่งเป็นโรคปวดหลังเป็นประจำ ที่ปวดหลังเป็นประจำก็คือ เพิ่นตามธรรมดาแล้ว พระโพธิสัตว์ทั้งหลายนี่สิมีกำลังมากกว่าคนธรรมดาห้าเท่า หรือแล้วแต่ชาติ อันนี้สิมีอยู่กำลังห้าเท่า แฮงกว่ามนุษย์ธรรมดาปกติ พวกนั้นเขามีอาชีพเป็นนักมวย เป็นนักมวย แต่เพิ่นเองนั่น โดยความคึกคะนองของเพิ่นเอง เพิ่นมีกำลังมาก ก็เลยไปท้าต่อยท้าตีกับเขานั่นแหละ ชนะแล้ว เขาก็ยอมแล้ว เขาก็เมบลงพื้นแล้ว โดยความคึกคะนองเพิ่นกระโดดขึ้น จ้วงท่วมหัวมนุษย์หนึ่งชั่วตัว แต่ก็เอาเข่าลงมากระทุ้งใส่หลังคนผู้นั้น ใส่หลังนักมวยผู้นั้นน่ะ นั่นแหละ ด้วยกรรมอันนั้น เฮ็ดให้ตถาคตปวดหลังเป็นประจำ แต่ก็ละ เวลาเพิ่นแสดงธรรมไปนั่น บางทีเพิ่นก็บอก กัจจายนะ หรืออานนท์ เธอจงแสดงธรรมต่อ เราตถาคตจะเอน เพิ่นปวดหลัง นั่นแหละ กรรม เห็นบ่ มันส่งผลมาในชาตินี้ หรือว่าการที่มีอายุ 80 ปีจังซี้ รากษสหรือยักษ์มนุษย์กินคน ตอนนั้นมันมีอายุอยู่ 80 ปี เพิ่นไปฆ่ายักษ์ เพิ่นเกิดเป็นคนจน เลี้ยงแม่ พ่อตายแล้ว หาฟืน หาเห็ด หาหอยขายนำป่านำดงนั่นแหละ ยักษ์ตัวนั้นกินคนสองชุดสามชุดเข้า บ้านเมืองเดือดร้อน ก็เลยหาผู้อาสาว่าสิไปฆ่ายักษ์ ผอมก็ล่องแก่งเข้าไปติ พระราชานั่นบ่ได้หัวเราะ แต่ว่าพวกเสนาอำมาตย์ทั้งหลายหัวเราะ นี่แน่สิไปฆ่ายักษ์ได้เลย โอ้ย แต่เจ้าของเอาให้มันรอดซะก่อนเถอะนา นั่น เขาดูถูก เขาประมาทเพิ่น ถามว่าสิเอาอาวุธเท่าใด สิเอาคนไปนำเท่าใด บ่เอา ไปผู้เดียวเลย เสียสละชีวิตตัวเองเพื่อหยัง เพราะว่าก่อนที่สิไปฆ่ายักษ์นั่นน่ะ พระราชานั่นสิให้รางวัลก่อน คือทองเท่าโตคนผู้นั้นแหละ เท่าโตพระโพธิสัตว์นั่นแหละ อย่างน้อยแม่นเฮาฆ่าบ่ได้ก็ซ่าง มารดาของเฮาสิมีเงินทองในการใช้ตราบเท่าชีวิตอีดอก เอา ตัดสินใจนะ แต่ว่าเพิ่นคันฆ่าได้ ฆ่าได้ ยักษ์ตัวนั้นอายุ 80 ปี 80 ปี เว้าลัดเอาเด้ คุยกันซะก่อน ยักษ์โผล่ เอาตีนถีบอยู่ที่ปากถ้ำ ยืนอยู่เทิงถ้ำนี่ ยืนอยู่จั่งซี้ ยักษ์อยู่ทางใต้นี่ ปากถ้ำ ตีนถีบ ถ้ำเป็นจั่งซี้ นี่เพิ่นยืนอยู่จั่งซี้นี่ เพิ่นออกมาถีบ ต่ำสะเทือนเลื่อนลั่นเข้าไปในหั่น ออกมา คุยกัน คุยกันว่าท่านเนี่ย ถ้ามาฆ่าเรานี่ ตอนนี้เรามีอายุ 80 ปี แม้นท่านเองสิสำเร็จพระโพธิญาณเป็นพุทธเจ้าก็สิมีอายุแค่ 80 ปีนะ เอ้า 80 กับ 80 เตี้ย แต่ว่าเจ้านี่ฆ่าคนเป็นล้าน จำเราต้องฆ่าท่านให้ได้คือกันนั่นล่ะ คุยไปคุยมา ฝ่าตีนของเพิ่นสิมีจักร เป็นจักร ประกอบกับด้วยที่ว่าตามธรรมดา เขาเจ้านี่มีสิ่งพิเศษอยู่แล้วในคำว่าพระโพธิสัตว์ มีกำลังมากกว่าคนธรรมดา แล้วมีอธิษฐานในหั้นพร้อม แล้วก็เป็นเจ้าแห่งศาสตราพร้อม เจ้าแห่งศาสตราอันหนึ่ง ถ้ายอม ถ้าให้เขาฆ่าก็ฆ่าได้ ถ้าบ่ให้เขาฆ่าก็ฆ่าบ่ได้ เลยเอิ้นเจ้าแห่งศาสตรา บ่มีผู้ใดทำลายได้ดอก ถ้าเป็นเจ้าแห่งศาสตราแล้ว นอกจากที่เต็มใจให้เขาฆ่าเฮ็ดได้ นี่ก็พอกันไปว่ากันมาก็ถีบคอไปเดียวตายซ้ำ นั่นแหละ เพิ่นก็เลยมีอายุ 80 ปี ยักษ์ตัวนั้นก็เทวทัตนั่นแหละ เนี่ย ถ้าจะเว้าเรื่องว่าผู้นั้นมาเกิดเป็นนี่ก็ดี นี่คือเฮาอยากให้รู้เรื่องของกรรม ที่บ่ว่าแบบใดก็ซ่าง เฮาต้องได้รับผลของมัน เฮาต้องได้รับผลของมัน จึงบ่อยากให้ทุกคนนั่นน่ะ คิดในอกุศลกรรมนั่นเอง ให้ทุกคนทรงอารมณ์อันเป็นกุศล เป็นลักษณะนั้น แม้พระโมคคัลลา ปราบพญานันโทปนันทนาคราชเนาะ อนาถปิณฑิกะเศรษฐีนิมนต์พระพุทธเจ้าไปเสวยอยู่บ้าน แต่ว่าในการเดินทาง พระศาสดาทรงเล็งพระสัพพัญญุตญาณ เขา พญานาคนันโทนี่เข้าไปในข่ายพยาน อ่ะ มันแปลก เพิ่นว่า ตามธรรมดาแล้ว ถ้าเพิ่นเข้าไปในข่ายของพยานนั้น บุคคลที่ได้บรรลุธรรมเท่านั้นจั่งสิเข้ามาได้ แต่ว่าพญานาคอันนี้เป็นหยังคือเข้ามาได้เนาะ ต้องมีเหตุอันใดอันหนึ่ง นันโทปนันทนาคราช เป็นผู้มีฤทธิ์มากกว่านาคทั้งหลาย แล้วก็สิเป็นผู้ทำลายสมณะต่อไปอีกอันหนึ่ง นั่นแหละจั่งว่ามันมีเหตุ แล้วก็พญานันโทปนันทนาคราชก็เรียกว่าเป็นศัตรูซึ่งกันและกันนั่นเอง เป็นคู่อาฆาตกัน มันเลยมีเหตุให้นันโทปนันทนาคราชแค่คลายมิจฉาทิฏฐิเท่านั้น สถานที่นั่นก็คือ ทุ่งกุลาร้องไห้ อยู่ประเทศเฮานี่เด้ อยากก็ล่ะ หม่องนันโทปนันทนาคราชขึ้นมานั่นน่ะ แต่ว่าพระศาสดา เพิ่นพากัน ตามธรรมดาแล้ว ถ้าเพิ่นสิไปเลย ไปบ้านของอนาถปิณฑิกาเศรษฐีเลยก็ได้ แต่ว่าเพิ่นบ่ไป เพิ่นว่าเพิ่นสิไปให้พระโมคคัลลาน์มาปราบพญานันโทปนันทนาคราช เฮ็ดคือเหาะขึ้นสู่อากาศ วืดไป เพื่อสิให้ฮู้จักฮอดความคิดของพญานันโทว่า นันโทนี่ ถ้าเกิดว่าเหาะข้ามหัวแล้วสิมีขี้ดินมาตกใส่นี่ สิมาทำลาย นี่เป็นจังหวะอันหนึ่ง โอกาสอันหนึ่งที่ให้พระโมคคัลลาแสดงฤทธิ์เพื่อสิปราบมิจฉาทิฏฐิของพญานาคอันนี้ นันโทนี่ ผู้อื่นปราบบ่ได้ ต้องพระโมคคัลลาผู้เดียว เพราะว่าเขาเจ้าเป็นคู่อาฆาตกัน แล้วก็มันมีมาจั่งซั้นอยู่เด้ นั่นแหละก็เรื่องของกรรมคือเก่า ตามพระดาเพิ่นสิเสด็จไปที่ดาวดึงส์ก่อน แต่ว่าพญานันโทนี่มองเห็นแต่ไกล ภิกษุกับพระพุทธเจ้านั่นกำลังเหาะไปนั่น ในประมาณ 30 กว่าองค์นั่นแหละ บ่ถึง 500 ดอก เวิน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 ขึ้นไป เพิ่นบ่พอใจ ถ้าลอยข้ามไปทางอื่น เฮาสิบ่ว่าหยัง หมายถึงความคิดของนันโทนะ แต่ว่านี่กลับลอยตรงดิ่งมาหาเฮา จำเฮาต้องเฮ็ดให้รู้ซะแล้วว่าเฮานี่เป็นผู้มีฤทธิ์มาก บ่มีผู้ใดเข้ามาอวดสามารถกับเฮาได้นะ ก็เลยแปลงเป็นพญานาคบักใหญ่ ขนดเกี้ยวเขาสุเมรุราชเอาไว้ แผ่พังพานคุ้มไว้เนี่ย นี่คือพระพุทธเจ้าเหาะไป คือเขามาลักษณะนี้นะ เหาะไปนี่กับหมู่สาวกนั่นแหละไป ทีนี้ก็พระอันรัฐบาลเลยถามว่า รู้สึกว่าแผ่นดินแผ่นฟ้านี่คือเป็นครึมๆ แท้พระเจ้าข้า พระศาสดาบอกว่า โอ้ นันโทปนันทนาคราชบ่พอใจที่พวกเฮานี่สิเหาะข้ามหัวเพิ่น เพิ่นสิอวดศักดา กะซั้นผมขออาสาในการปราบ บ่ได้ นั่น ไล่เรียงลงมาสองสามองค์บ่ได้ พระโมคคัลลาเลยว่า กะซั้นผมขอปราบอาสา อนุญาตให้โมคคัลลากระทำได้ นั่นแหละ พอแต่อนุญาตแล้วปึ๊บกะ พระโมคคัลลากะเข้าสู่อิทธิฤทธิ์เลย คือแปลงเป็นนาคที่ใหญ่กว่าของนันโทปนันทนาคราชสองเท่า ใหญ่ขึ้น แล้วก็ใส่หางเกี่ยวขนดเข้าไป มัดรัดแน่นเข้าไป ถึงสองชั้น มันหายใจบ่ได้ อึดอัดฟึดฟัดนะ เฮ็ดจั่งใดก็บ่สู้ติง อึดอัดคือใจสิขาด ก็พ่นควันออกมา พระโมคคัลลาเพิ่นก็แปลงเป็นนาค พ่นควันพิษใส่ให้มันเป็นสองเท่า พ่นไฟมา กูก็พ่นไฟให้เป็นสองเท่าคือกัน เกิดความเร่าร้อนคือใจสิขาด คือสิตาย แต่ว่าด้วยความเจ้าเล่ห์มารยา ตามธรรมดาแล้วสมณะเพิ่นว่าบ่รังแกไผนาเด้ บักห่ามึงมารังแกสมณะเฮ็ดหยังกัน ก็เลยถามว่าท่านเป็นไผ เราคือโมคคัลลา เป็นสาวกเบื้องซ้ายของพระศาสดา ท่านนี่มีความประมาทในพระศาสดา แทนที่ว่า แม้กระทั่งว่าเศษหิน เศษดิน เศษฝุ่นต่างๆ สิตกใส่หัวของบุคคลผู้ใด โดยเบื้องบาทของพระศาสดา น่าสิถือว่าให้มันเป็นมงคลซะ แต่ว่าท่านกลับมาใส่ร้ายพระศาสดาว่าสมณะหัวโล้นเหล่านี้เหยียบย่ำศักดิ์ศรีของเฮาเหลือเกินนะ คือสิ่งที่พญานาคคิดนี่ พระโมคคัลลาก็รู้เบิดอยู่แล้ว ก็เว้า เว้า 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 ก็เลยว่า ถ้าท่านเป็นพระโมคคัลลานี่ มันมีเล่ห์เหลี่ยมเด้ ก็ขอให้คลายออกมา คลายออกมา เพิ่นก็เป็นพระธรรมดาบัดนี้ แต่ว่าด้วยเล่ห์เหลี่ยมของมันเอง มันสิโฉบกัดนะ จักว่าล่ะ พระโมคคัลลารู้ก่อนเบิด อิหยังก็แล้วแต่ เลยแสดงฤทธิ์เข้าไปในช่องจมูกซ้าย จมูกขวา ออกหูซ้าย ออกหูขวา ทะลุพุ้นทะลุพี้ เฮ็ดอยู่จั่งซั้นแหละ แต่ในสุดท้ายก็ล่อ บัดเพิ่นเข้าใจว่าเพิ่นสิล่อพระโมคคัลลาได้ เฮาต้องหาช่องให้โมคคัลลามาอยู่ในระหว่างช่องแห่งแข้วเจ้าของให้ได้ ช่องฟันแห่งเรา เพิ่นว่า เพิ่นสิย่ำลงได้ซั่น อ้าขึ้นได้ซั่น ที่จริงพระโมคคัลลาเข้าไปเดินจงกรมอยู่ในท้องเลย ยังบ่ทันฮู้เมื่ออยู่ เข้าไปละ บัดนี้เพิ่นจั่งแสดงฤทธิ์ขึ้น เกิดเป็นไฟไหม้อยู่ในท้องนะ เดินจงกรมทุกจั่งก้าวเป็นท้าวไฟ ฟึบวับฟึบวับไป เฮ็ดคือสิยอม ตามธรรมดาแล้วสมณะนี่ เป็นผู้บ่เบียดเบียนสัตว์ทั้งปวง เป็นหยังจั่งมาทำลายผู้ข้าวะ ท่านคิดว่าสิให้เราออกไปยืนอยู่ในระหว่างไรฟันของท่านเอง แล้วสิย่ำเฮา ก็เอาสิออกไปให้เบิ่งว่าซั่น เพิ่นก็ว่าเข้าแผนกูละว่า พอแต่ว่าเข้าแผนกูละ ออกมาล่ะ เพิ่นก็ไปยืนอยู่ในฟันแหละ แต่ว่าเพิ่นก็ใส่อิทธิฤทธิ์ รู้จักบ่นี่ ค้ำไว้แบบนี้ เพิ่นนี่งับลงแม่นบ่ มันก็ถืกเหล็กที่เพิ่นนั่น มันงับบ่ได้ติ สุดท้ายเลยได้ยอม สุดท้ายก็เลยได้ยอม ยอมแล้วก็บอกขอขมาพระโมคคัลลา พระโมคคัลลาว่า บ่ ท่านต้องไปขอขมาพระศาสดาของเราเอง ถ้าพระศาสดาว่าแนวใด แม้ตัวเราเองก็ว่าแนวนั้นนะ ก็เลยเกิดกลายเป็นมานพน้อยขึ้นมา กลายเป็นมานพน้อยมาก็คลานเข้าไปหาพระพุทธเจ้าเฮา ก็เลยคลายมิจฉาทิฏฐิออกเบิด คลายมิจฉาทิฏฐิ พระพุทธเจ้าเฮาก็ให้รักษาศีลห้านั่นเอง คือประทานศีลห้าให้นะ ถ้าบ่รักษาตามศีลห้านี่ ท่านจะต้องไหม้ลงนรกเดี๋ยวนี้นะ ท่านบ่จักคุณของศาสดา บ่จักคุณพระสงฆ์ บ่จักคุณของพระธรรม สิมาแสดงฤทธิ์อิหยังเหนือสิ่งเหล่านั้น แม้โมคคัลลาเองนะ มีความเกี่ยวพันกับเธอ เป็นคู่อาฆาตกันกับเธอมานานแล้ว เธอยังบ่สามารถคลายออกจากมิจฉาทิฏฐิได้ โมคคัลลามันคลายออกจากมิจฉาทิฏฐิแล้ว จั่งมาเป็นโมคคัลลาในตอนนี้ จั่งได้รับธรรมแล้วซาบซึ้งเข้าไป ถ้านาคตนนี้ยังบ่คลายมิจฉาทิฏฐิที่สร้างความวุ่นวายให้กับคนหลายเด้ นั่นแหละ มันมีเหตุ บางทีเพิ่นสู้กันเองนั่นน่ะ ก็อยู่นี่แหละ ทุ่งกุลาร้องไห้ เรียกว่า นี่แหละ สถานที่นี่แหละ เดี๋ยวนี้ของเฮาเนี่ยนะ เฮาก็สิเข้าใจว่ามาจั่งใดเด้เนาะ ว่ามันไกล ว่าอินเดียอยู่พุ้นนั่นนี่เนาะ ยังบ่เหาะ ก็ยังว่าเหาะมา ที่จริงบ้านอนาถปิณฑกเศรษฐีมันอยู่คนละฟาก แต่ว่ากูอยากมาทางนี้ซื่อๆ นี่ อยากมา มาหยัง เพื่อสิประกาศอิหยังหลายๆ อย่างให้มหาชนและให้พวกพระอินทร์ฮู้จัก หรือว่าสิไปดาวดึงส์ก่อน ก็เลยบ่ไปซ้ำ เปลี่ยนใจ เพราะว่าปราบพญานาคนันโทปนันทนาคราชได้แล้ว ก็ตีกลับคืนลงไปหาอนาถปิณฑกเศรษฐี นี่คือเรื่องของกรรมที่พวกเฮาเข้าใจว่ามันบ่ส่งผลบ่นะ มันส่งผลเบิดนั่นแหละ พระพุทธเจ้าเฮาเป็นหยังจั่งเจ็บท้องจนตายเนาะ นี่คือกรรมมันบ่สมควรที่เราตถาคตนี่ เพิ่นสิเล่าไว้ เว้าให้ฟังไว้ เป็นหยังจั่งไปกินสุกรมันดวะ เห็ดพิษ เห็ดพิษ เห็ดเท่านั้น ประมาณนั้นแหละ ด้วยบุพกรรมที่ว่าสมัยหนึ่งเพิ่นก็เกิดเป็นหมอยา ไปปัวตาเขา เรียกว่าหมอยา ใส่ยาสองเทื่อตาเขาหายดีแล้ว แต่ว่าเมียบีบบังคับ ถ้าบ่ได้เงินนี่ มึงบ่ต้องกลับบ้าน นางพิมพาสมัยนั้นนะ บ่ได้เงินบ่ต้องกลับบ้าน ชอดๆๆๆๆ นั่นแหละ ทางผัวก็ โอ้ย ตกอยู่ใต้อำนาจเด้ซั่นเนาะ คือตาสินตกอยู่ใต้อำนาจฮิปโปนั่นแหละ อำนาจอันนั้นแหละ นั่นแหละ ก็เลยตั๋วเขา จักว่า ใส่ตั๋ว โรคตาของท่านนั่นน่ะ ถ้าไปอีกในระยะเดือนหนึ่ง ตาของท่านสิกลับคืนมาบอดคือเก่าเด้ ล่ะ เพิ่นสิตั๋วเขาแล้ว เพิ่นสิปรุงยานี่เพื่อให้คืนตาบอดคือเก่า จักว่าล่ะ เมียบังคับ เมียบังคับ แต่เพิ่นสิหาวิธีเอาเงินเขานั่นแหละ ความหมายนั่นน่ะ สุดท้ายแล้วเขาก็เชื่อตั๋วเนาะ เขาอยากเซาแหม เขาก็กลับมา เพิ่นก็ปรุงยา คนผู้นั้นที่ตาบอดนั่นน่ะ ก็เลยกิน กินแล้วก็เกิดเจ็บท้องอย่างรุนแรง ตายซ้ำ นั่นแหละ บุพกรรมของเพิ่นที่เป็นหยังนางพิมพานี่จั่งได้โศกเศร้าเสียใจอยู่ถึง 7-8 ปีนั่นแหละ ที่เพิ่นหนีออกบวช เข้าใจว่าล่ะ ด้วยบาปกรรมนั้น ผู้ที่ตายทั้งเป็นได้ผัวหนีปะเนาะ นางพิมพาน่ะนะ สมัยที่เป็นนางพิมพา ก็เพราะว่าด้วยบุพกรรมอันนั้นแหละ ที่เคยปรุงยาให้เขาแล้วเฮ็ดให้เขาตายนั่นแหละ นั่นบุพกรรมอันนั้น อันหนึ่ง บุพกรรมอันนั้นคือของนางพิมพาได้พลัดพราก เข้าใจบ่ แต่ว่าเป็นบุพกรรมของพระศาสดา ต้องไปกินสุกรมันทวะนั่นนะ เข้าใจว่าล่ะ ที่เพิ่นปวดท้องจนตายนั่นเอง ที่เพิ่นว่ากรรมมันบ่สมควร เพิ่นเว้าให้ฟัง เว้าให้ฟัง นั่นแหละ หลายอย่าง แม้กระทั่งกรรมอันหนึ่งที่บ่สมควรแก่พระเจ้าพิมพิสารน่ะ เป็นหยังเพิ่นคือถืกลูกชายเพิ่นฝ่าเท้าเอา เอ้า จักว่าล่ะ อีเปิมจำได้บ่ เฮ้ย เออ ดีแล้วล่ะ อีกห่าหนึ่ง ในสมัยชาติหนึ่ง ในสมัยพระพุทธเจ้าสิขี เพิ่นก็เป็นผู้มีศรัทธาอยู่เด้ แต่ว่าเพิ่นใส่เกิบเข้าไปในโบสถ์ เข้าใจบ่ บ่ได้เคารพในสถานที่ โดยความประมาทพลาดพลั้งหรือเผลอเลินเล่อของเพิ่นเอง เพิ่นก็เลยถูกพาฟาดตีน ลูกชายเพิ่นนั่นล่ะพาฟาดตีน โดยกรรมที่ว่าในตระกูลนี่แย่งชิงกัน แย่งชิงกันคือพ่อฆ่าลูกมาจนถึง 100 รัชกาล 100 รัชกาลเด้อ คำว่านี่คือมันมีความเกี่ยวพันมา แต่ว่าพระเจ้าพิมพิสารบ่ได้ฆ่าดอก มันเป็นกรรมตัดเข้ามาเรื่อยๆ เคยเฮ็ดไว้ตั้งแต่ที่ว่ากรรมมันพ้นไปแล้ว แต่ว่าเศษกรรมมันยังมีอยู่ ก็เลยถูกลูกนี่เอามีดผ่าเท่านั้นเอง มาชาตินี้เพิ่นโสดาแล้วเด้ซั่น อยากว่าล่ะ เพิ่นโสดาแล้ว เพิ่นบ่ได้เฮ็ด บ่ได้ทำอนันตริยกรรมดอก พระโสดานั่นน่ะ นั่นก็เป็นกรรมอันหนึ่งที่มันมีผลซึ่งกันและกันมานาน เกี่ยวกัน โยงใยกัน อชาตศัตรูก็ฆ่าพ่อนั่นแหละ อชาตศัตรูก็หลานพระเจ้าปเสนนั่นแหละ มันก็คือเป็นหลานหึ เอื้อยพระเจ้าปเสนเป็นเมียพระเจ้าพิมพิสาร จักว่า นางโกศลเด้นั่นน่ะ แต่เป็นเมียน่ะ ก็เลยได้ลูกออกมาก็ได้ผู้นี้ ได้อชาตศัตรูนั่นเอง เขาจะเป็นญาติกันนั่นแหละ ผู้นี้ก็เอาน้องสาวมาเป็นเมีย พระเจ้าปเสนเอาน้องสาวของพระเจ้าพิมพิสารมาเป็นเมีย แล้วก็เอาเอื้อยนี่ให้ไปเป็นเมียทางนั้น จนแลกกัน จักว่าล่ะ เรื่องของกรรม แต่คิดว่าบ่มีผลเด้ บอกให้ฟัง หลายๆ อย่างที่พวกเฮาอาจจะบ่เคยได้ยินได้ฟัง ฟังไว้พอประดับความรู้เนาะ พญาศิลามักเด้ ถ้าเว้าจังซี่ ลาวสิตั้งใจฟังเด้ อันแนวจังซี่ นั่นแหละเรื่องของกรรม มันหลายโพดถ้าสิเว้านั่น บางพระชาติ บางช่วงบางตอน พระพุทธเจ้าได้กินฮอดอัน เอิ้นว่าฮ่ำข้าวเกือม้า รู้จักแล้วล่ะ หรือในชาตินี้แหละ ที่บ้านเมืองมันเวสาลีมันแห้งแล้งนั่นน่ะ จนว่าต้องได้กินข้าวม้า อาหารม้า พระอานนท์ไปตำออกมาแล้วจั่งมาต้มให้พุทธเจ้าฉันจั่งซี้ก็มี ที่จริงเพิ่นสิไปบิณฑบาตหม่องอื่นก็ได้ แต่ว่าเพิ่นบ่ไป นี่คือเพิ่นยอมรับ รู้จักบ่ เพิ่นยอมรับความเป็นจริงที่เพิ่นเคยเฮ็ดมา แม่นเพิ่นสิไปหม่องอื่นก็ไปได้ แต่ว่าเพิ่นบ่ไป นี่คือเพิ่นยอมรับ สิโลลาภกับเรื่องของกรรม ถ้าฮู้ทั้งที่ฮู้อยู่ว่ากูไปบิณฑบาตหม่องอื่นได้ แต่กูบ่ไป เห็นบ่ เพราะว่าเพิ่นยอมรับ บ่ซั้นมันสิสวนกระแสกับคำเทศนาเด้ เข้าใจบ่ล่ะ ยอมรับกฎของกรรม กรรมเป็นธรรมดา หนีบ่พ้น เฮ็ดได้แต่ว่าบ่เฮ็ด จั่งซี้ก็มี แล้วตอนที่เพิ่นปวดท้องมาอย่างรุนแรงนั่น เพิ่นเป็นหยัง บอกพระอานนท์ไปตักน้ำถึงสามเทื่อพุ้นน่ะ เห็นบ่ล่ะ อานนท์ก็หายน้ำ แต่ได้กินน้ำแล้วสิเซาปวดท้อง เพิ่นว่า พระอานนท์ก็บ่ไป พระอานนท์ก็ใช้เหตุผลว่า พวกหมู่เกวียนพ่อค้าหาก็ไล่ข้ามห้วยไปเมื่อกี้นี้ น้ำมันขุ่น ตักบ่ทันได้ดอก เพิ่นก็มองหน้าซื่อๆ เพิ่นสิด่าก็บ่ด่า ความกระหายแห้งคอเข้า ท้องปวดขึ้น อานนท์ไปตักน้ำ คือเว้าซ้ำ บ่ได้ห่างกันเด้นี่ ห่างกันนาทีหนึ่งเท่านั้นแหละ ให้ไปตักน้ำมา ตถาคตกระหายน้ำเหลือเกินนะ พระพุทธเจ้าก็เลยมองหน้าบาดนี้ อานนท์บ่เชื่อเราตถาคตบ่นะ ก็บ่เชื่ออีก บ่ไปอีก นี่คือกรรมมันบังคับไว้ บ่ให้ไป อยากว่า เว้าเทื่อที่สามจั่งไป เทื่อสามไป พอแต่เอาบาตรไปตักจุ่มลงไปในน้ำ น้ำก็ใสวืดเลย ผมเดือดนั่น เพิ่นจั่งมาว่า น่าอัศจรรย์จริงหนอ พระศาสดา เกวียนผ่านไปเมื่อกี้ บ่ได้ถึงแม้ 5 นาที แต่ว่าน้ำใสแจ๋วเลยนะ เพิ่นก็แม่นตาเพิ่นซื่อนั่นแหละ เพิ่นเบิดคำสิเว้า เพราะว่าเพิ่นเข้าใจกรรม กรรมของกู จักว่าล่ะ คือกรรมของข่อยนั่นแหละ กูมาหยังอยู่นี่ มาสอนสึงหลึงปึกๆ อยู่นี่เด้อ ข่อยก็เลยเข้าใจกันแหละ กูหาทางหนีอยู่คือกัน แล้วเบิ่งกูสิหนีได้บ่ มันคือกรรมของกูแท้ เพียงสั้น กรรมสัมพันธ์เนาะ มันนั่งสอนเอาอันคักก็ตอไม้อยู่นี่นะ เว้าอีหยังขึ้นก็บ่จักหยัง ถ้าด่าเนี่ยจอบแต่เครียดเนาะ จอบ ถ้ามื้อนั้นคือเว้าแนวนั้น มื้อนี้คือเว้าแนวนี้ซั้นเด้ จอบแต่จับผิดนะ จอบแต่เครียด แล้วมีหยังดอก นั่น โอ้ย กูหาวิธีหนีจั่งใดก็หนีบ่ได้แท้น้อเนาะ ยังหาอยู่เด้ บ่ได้เซาหาเด้ ยังหาวิธีอยู่ ให้พวกนี้เก่งก่อน นั่นแหละ กรรม หลายอย่าง เกี่ยวกับกรรมมันบ่สมควรของพระพุทธเจ้าเฮาที่เพิ่นเว้าให้ฟัง เอามาเพื่อเป็นคติประดับใจเฮาซื่อๆ นั่นแหละ ประดับไว้ คือจะประมาท คือจั่งเพิ่นเป็นหยังคือถืกนางอัน นางหยังวะ นางงามแหม มาคันธียะ จ้างคนไปด่าเพิ่นนั่นนะ เพิ่นก็เคยเป็นนักประท้วงเด้ สิบอกให้ เบิ่งดูนั่นนะ เพิ่นพาคนไปประท้วง ในสมัยกาลสักหนึ่งเด้ พาคนไปประท้วง ก็นางมาคันธียะนั่นก็เป็นมเหสีนั่นแหละ เว้าอีกชาติหนึ่งเด้นี่ ชาตินี้ก็มาเป็นมเหสีอยู่ แต่ว่าไปจ้างคนมาไล่ด่าพระพุทธเจ้าอีกนะ เนี่ยมันเกี่ยวกันอยู่คือเก่าเด้ ชาติตะกี้เพิ่นเคยเป็นเสนาบดี แล้วบ่พอใจการกระทำของพระราชินีองค์นี้นะ มเหสีองค์นี้ พาคนไปประท้วง กลับมาชาตินี้ มาคันธียะก็จ้างคนไปด่านั่นเด้ซั้น มันบ่แม่นด่าแค่นั้นเด้ อีนางอันนี้ อีห่านี่ มาคันธียะ มันฆ่าสาวกของเพิ่นตั้ง 500 นะ พวกนางสามาวดีกับหมู่อันนั้น บัดนี้เว้าเรื่องของกรรมไปอีก พวกหมู่นางสามาวดีก็ไปเผาพระปัจเจกซะนะ นี่มันเรื่องแต่เรื่องของกรรมเนาะ เว้าลัดเอา บ่เข้าใจดอกว่า บ่มีอิหยังรองรับจักหน่อยเลยนะ คือบ่มีสมองอะนะ เว้าลัดเอานี่ แต่พวกเขาเจ้ามีพระสูตรมามั่ง หรือพวกอันธรรมบทมามั่ง เขาเจ้าเข้าใจปั๊บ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 เลยเด้นี่เนาะ แต่โอ้ย ยิ้มยอมรับว่าบ่จักหยัง ด่ากูก็เอาเด้ อย่าทั้งหวด ยิ้มแหม ยิ้มบ่มีสมองคือเก่าล่ะ ยิ้มแบบนั้น เขาเอิ้นว่ายิ้มปึกๆ นางมาคันธียะ เพิ่นให้อาของเพิ่นน่ะ มาคันธียะน่ะก็เลย อาก็เลยหาเรื่องใส่ เรื่องมันยาว บ่เว้าดอก เรื่องมันยาว บัดนี้หันเข้ามา แต่ละคนหันเข้ามาเรื่องการทำสมาธิ หันเข้ามาเรื่องคำว่าสมาธิ แล้วก็คำว่าปัญญา มันเป็นจั่งใด คำว่าปัญญากับสมาธินี่ สมถะกับวิปัสสนานั่นแหละ สมถะในกรรมฐาน 40 อย่าง สูงสุดของคำว่าสมถะในกรรมฐาน 40 อย่าง แค่อัปปนาสมาธินั่นแหละ เป็นเครื่องระงับ เป็นเครื่องข่มความคิดต่างๆ ที่ไหลไปกับกิเลส ที่มันไหลไปกับอวิชชา ที่มันไหลไป เป็นเครื่องข่ม แต่ถ้าสิเทียบแล้ว คำว่าสมถะนี่เปรียบเสมือนคนนอนหลับสนิท แต่ว่าตื่นขึ้นมาแล้วก็ยังยุ่งเหยิงกับการงานคือเก่านั่นแหละ เข้าใจบ่ล่ะ เพราะว่ามันบ่มีวิปัสสนาเป็นเครื่องคู่ คือบ่รู้เท่าทันสังขารนั่นเอง บ่รู้เท่าทันอุปาทานนั่นเอง บ่รู้เท่าทันสัญญาทั้งหลายนั่นเอง สมถะทั้งเบิด 40 กองนี่ 40 อย่าง อนุสติ 10 อสุภะ 10 กสิณ 10 รูปฌาน 4 อรูปฌาน 4 อาหาเรปฏิกูลสัญญา 1 แล้วก็ทรงพรหมวิหารอีก 1 เป็น 40 อย่าง สูงสุดแต่ละอันแค่อัปปนาสมาธิ คือการข่มกิเลสให้อยู่ คือสิเรียกอย่างหนึ่งว่าเจโตวิมุตติก็ได้ ความหลุดพ้นในการคิด คือมันบ่คิดนั่นเอง แต่เฮาสิเปรียบเทียบดอก คือเฮานอนหลับนั่นแหละ นอนหลับ ความสุขที่สุดของสัตว์ทั้งหลายแหล่นี่ คือนอนหลับเท่านั้นแหละ ตื่นขึ้นมาแล้วมันสิเอาสุขมาจากไส มันคาคิดเนาะ คิดเฮ็ดนั่น คิดเฮ็ดนี่ ไปนั่นไปนี่ คือเฮานอนหลับตื่นขึ้นมานี่ โอ้ย กู้มันบ่ทันแล้วอยู่ เกี่ยวข้าวก็บ่ทันแล้วอยู่ จั่งซั้นแหละ คือการงานมันบ่แล้วนะ ลักษณะนั้น แต่ว่าก็ต้องหนุนกันเด้บาดนี้ บาดนี้เว้าเรื่องหนุนกันกับคำว่า รู้แจ้งเห็นจริงตามความเป็นจริงเด้บาดนี้ คำว่าวิปัสสนานี่ใส่ปัญญาแล้ว รู้เท่าทันสังขารแล้วบาดนี้ พระที่เพิ่นหลุดพ้นไปแล้วนั่นน่ะ เพิ่นบ่อิหยังมากดอก เพิ่นก็รู้เท่าทันขันธ์ห้า เพิ่นก็ปล่อยวางในขันธ์ห้านี่แหละนะ คำว่าอนิจจังทุกขังอนัตตานี่ คือเพิ่นยอมรับ เห็นจริงตามความเป็นจริง เรื่องวิปัสสนายอมรับคำว่าอนิจจังทุกขังอนัตตา เพิ่นยอมรับ เพิ่นบ่ปรุงแต่งต่อในความไม่เที่ยงของทุกสรรพสิ่ง เอา ก็คือเพิ่นยอมรับในว่าคนเกิดมานี่ต้องทุกข์ ต้องตาย แต่ว่าเพิ่นบ่นำเข้ามาปรุงในใจเพิ่น เข้าใจบ่ล่ะ รู้อุปาทานขันธ์เด้ นี่เพิ่นรู้อุปาทานขันธ์ คำว่าอุปาทานแปลว่ายึดมั่นถือมั่น รู้อุปาทานในกายของเจ้าของนี่แหละ เกิดมานี่เป็นบ่เที่ยงอยู่แล้ว เป็นทุกข์อยู่แล้ว เห็นบ่ เป็นหยังคือว่าเป็นทุกข์ แต่ว่าพระอรหันต์บ่มีทุกข์ ทุกข์ของขันธ์ บ่แม่นทุกข์ของใจ พอรู้เท่าทันขันธ์แล้ว เวทนา สัญญา สังขาร วิญญาณมันก็ดับเท่านั้นแหละ คือบ่คิดปรุงแต่งต่อในความอยากให้เป็นอัตตา หรืออยากให้มั่นคง อยากให้ตั้งมั่น นี่แหละ คือเลยเอิ้นว่ารู้อุปาทานขันธ์ รู้รูปขันธ์ซะก่อน หมายถึงร่างกายเนี่ยละรูปขันธ์ก็เลย ทุกคนเกิดมานี่ก็ต้องทุกข์ ก็ต้องตาย ก็ต้องแตกดับ ถ้าสิเปรียบเทียบคือเฮาเอาแก้วมานี่ แก้วน้ำอันหนึ่งมานี่ บ่มีผู้ใดอยากให้มันแตกเนาะ แต่ว่ามันตกแตกนี่ นั่นเอิ้นว่าอนัตตา เรียกว่า นี่ตา อนัตตา ที่คนเป็นหยังจั่งทุกข์ เพราะว่ารู้บ่เท่าทันสัญญาเนาะ เมื่อรู้บ่เท่าทันสัญญา มันก็เลยปรุงแต่งตัวนี้ ยึดมั่นถือมั่นในร่างกายอันนี้นะ เมื่อถ้ายึดมั่นถือมั่นในร่างกายอันนี้แล้ว ว่ามันถือมั่น คือมันอยากให้มันเที่ยง บ่อยากเฒ่า บ่อยากแก่ บ่อยากทุกข์ บ่อยากตาย เข้าใจบ่ คำว่าทุกข์นี่ สำหรับผู้เพิ่นสิ้นไปแล้วนี่ หมายถึงว่าทุกข์ทั้งร่างกายเด้ ใจเพิ่นบ่ทุกข์ หมายเอาผู้สิ้นไปแล้ว ผู้ดับอุปาทานขันธ์ได้แล้ว เมื่อดับอุปาทานขันธ์ได้แล้ว เวทนาสิเกิดขึ้นมาได้จั่งใด สัญญาสิเกิด เวทนา สัญญา สังขาร วิญญาณก็เป็นอันว่าดับไปนำกัน เข้าใจบ่ล่ะ เพราะว่าเพิ่นดับตัวนี้ เพิ่นบ่ยึดมั่นถือมั่น เพิ่นลงใจที่สุดเลยในอนิจจัง ทุกสิ่งทุกอย่างนี่ สัพเพนะ สัพเพธัมมา นารัง อภินิเวสายะนี่ สิ่งทั้งปวงนี่ เกิดขึ้นแล้วย่อมดับไปทั้งเบิด อันเราไม่ควรเข้าไปยึดมั่นถือมั่น เข้าใจบ่ คือมันทัน บ่ยึด ยอมรับว่านี่ อันนี้เกิดนี่ อันนี้ดับ เลยบ่ไปปรุงแต่ง นั่นแหละ ดับสังขารแม่นบ่ล่ะ ดับสังขารวิญญาณก็ดับนั่นเองนะ จึงบัดนี้คนเฮานี่บ่ยอมรับในคำว่าอนัตตา สิ่งนี้สิแตกดับไปแล้ว หายไปแล้ว ตายไปแล้วนั่นเอง ก็เลยปรุงแต่งต่อ ก็เลยเป็นทุกข์ คืออยากให้มันอยู่ คงอยู่ บ่อยากให้พ่อแม่ตาย บ่อยากให้ลูกผัวลูกเมียตาย เข้าใจบ่ล่ะ นี่มันเลยเอาสัญญาน่ะมาปรุงแต่งต่อ มันเลยบ่เป็น ถ้าสัญญาปรุงแต่งเข้าไปแล้ว เวทนาก็เกิดทันตัว เวทนาหยัง ก็เวทนาในสุขในทุกข์นั่นแหละเนาะ เวทนาทุกข์ ทุกขเวทนาก็เกิดนั่น นั่นแหละ อย่าลืมว่าเวทนา สัญญา สังขาร วิญญาณนี่ อันเดียวกันเด้อ เรียกว่าความรู้สึก เข้าใจบ่ ความรู้สึกเด้นี่ นี่คือภาษาใจ คำว่าความรู้สึกนี่รวมกันอยู่ในก้อนอันนี้ อยู่ในเวทนา อยู่ในสัญญา ในสังขาร ในวิญญาณ ความรู้สึกที่เฮาเสียดาย บ่อยากให้ผู้นั้นตาย บ่อยากให้สิ่งนี้แตก แม่นบ่ เข้าใจบ่ นั่นแหละ มันดับไปแล้ว มันเลยบ่เกิดขึ้นได้ ความทุกข์เลยบ่เกิดขึ้นกับบุคคลผู้นั้น เหลือแต่ทุกข์ทางกายเท่านั้น เป็นธรรมดา ผู้เพิ่นดับเวทนา ดับไอ้ขันธ์ได้แล้วนี่ ก็คือบ่ปรุงแต่งต่อ เมื่อกายอันนี้นี่ ยอมรับแล้วนี่ เวทนา สัญญา สังขาร วิญญาณเลยบ่เกิดขึ้น มีแต่รู้กับรู้ซื่อๆ บัดนี้ มีแต่รู้อันนี้ บ่ปรุงแต่งต่อแล้วก็รู้เท่านั้นเด้ รู้หยังก็รู้น่ะ หิวก็หาให้มันกินบ่ กายนี่ มันบ่เป็นของเจ้าของแม่นบ่ ถ้าเป็นของเจ้าของมันก็บังคับได้ว่า มึงอย่าเฒ่าเนาะ มึงอย่าปวดหัว มึงอย่าปวดแข้ว แม่นบ่ล่ะ มึงอย่าหิว มึงอย่าฮ้อนแหม มึงอย่าปวดเยี่ยวตอนนี้ ให้กูไปฮอดหม่องทำงานก่อนจั่งปวดจั่งซี้ มันบอกได้อยู่บ่ บ่ได้เนาะ ก็ยังว่าบ่แม่นของตน เข้าใจบ่ล่ะ รูปนี่บ่เป็นของเจ้าของเด้ เป็นของที่ไม่เที่ยงเนาะ เป็นของที่ต้องทุกข์เนาะ เนี่ย มีสภาวะต้องทุกข์ สุดท้ายแล้วมันก็ต้องแตกทำลาย ตายนั่นเอง เรียกว่าอนัตตา แต่ว่ามันสิสุญญตาให้เฮาบ่ ขาดออกจากความเป็นตัวตนหรือไม่ คำว่าสุญญตา คือดีๆ เด้ สุญญตานี่ สุญญะคือสัญญา จักว่าเราละอัตตาขาดจากตัวตนหรือยังนี่ เรียกว่าสุญญตา สัญญานั่นแหละ สุญญะตา ตานั้นมาจากตัวตนเอง อัตตาตัวตน สุญญะเนี่ย ขาดจากความเป็นตัวตน ขาดจากการยึดมั่นถือมั่นในตัวตนแล้ว เรียกว่าสุญญตา เมื่อขาดออกจากสุญญตาตัวนี้ได้แล้ว เลยเป็นสุญญตาวิโมกข์ เห็นบ่ จิตนี้ไม่มีที่เกาะ อยู่โดยลำพัง เข้าใจบ่ล่ะ เลยเหลือแต่รู้กับรู้นั่นเอง สุญญะ คือบ่มีสัญญา แม่นบ่ สุญญะ ตะนี่ บ่มีสัญญาในอัตตาตัวตนแล้ว วิโมกข์ อยู่เพียงลำพัง โดยบ่มีเครื่องเกาะอีก จักว่าล่ะ อันนี้แหละ มันเป็นจั่งซี้แหละ ให้พากันเข้าใจซะบัดนี้ นี่คือขั้นการเดินปัญญา การเดินปัญญาจั่งซั้น เพิ่นบ่ได้รู้อิหยังมากมาย ผู้เพิ่นดับไปแล้วนั่น ดับทุกข์ไปแล้ว หรือสิเอิ้นว่าพระอรหันต์ก็แล้วแต่ ผู้เพิ่นถึงนิพพานแล้วนี่ ผู้เพิ่นวิมุตติแล้วนี่ จักว่าล่ะ ผู้เพิ่นสิ้นสังขารแล้ว ผู้เพิ่นเข้าถึงรู้เท่าทันวิชชาแล้ว จักว่าล่ะ ผู้เพิ่นวิสังขารแล้ว วิปัสสนารู้ทันความคิด จักว่าล่ะ รู้เท่าทันความจริงตามความเป็นจริงของความคิด แล้วเอิ้นว่าวิปัสสนา มันเลยบ่คิดต่อ นั่นแหละ ให้ทุกคนให้เข้าใจดีๆ เด้อ คำว่าสุญญตา ถ้ามันบ่สุญญตา คือเฮายังคิดฮอดแล้วก็โศกเศร้าอาลัยกับบุคคลที่เฮารัก ที่คือเขาตายแล้ว เข้าใจบ่ล่ะ มันบ่ยอมรับเด้นั่นน่ะ มันบ่ตัดขาดเด้ มันอาลัยเด้นั่น แม่นบ่ มันก็เกิดสัญญา เวทนา สังขาร วิญญาณก็เกิดขึ้น ภพก็เกิดขึ้นตั๊ว ภพเกิดขึ้นตามอารมณ์เด้อ อารมณ์โศกเศร้าเนาะ นั่นน่ะ อารมณ์นั่นแหละ อารมณ์คับแค้นใจแม่นบ่ อารมณ์แบบคิดฮอดเนาะ คือเฮา คนเลี้ยงหมา หมาตายไห้นำ แม่นบ่ มันบ่ได้ยอมรับว่ามันเป็นอนัตตา จักว่าล่ะ มันยังคิดฮอดนะ ยังสะเทือนใจคิดฮอด มันเล่น มันหยอกเล่น ตุ๊กๆ ติ๊กๆ กันอยู่นั่นแหละ ในขณะนั้น สมมุติว่าเฮาไปตายตอนนั้นเด้ ในอารมณ์ความรู้สึกที่อาลัยหามันนะ ตายด้วยความหลงเด้ออันนั้นเนาะ ดีบ่ดีไปเป็นหมาซ้ำ เอาว่าปลาเป็นหมาบ่ เป็นปลาก็เอาละเนาะ ปากบานเพอเวอร์ ปลาคาร์ฟ ทาสีเขียวนะ กูมักอยู่เลย มันแปลกหมู่นะ มันปากใหญ่กว่าหมู่เด้อ บานเพอเวอร์อยู่ ถ้าทาสีแดงมันบ่คักปานใดวะ มันคือนางพันธุรัตน์ เอาทาสีเขียวนะ นั่นแหละ ให้ทุกคนทำความเข้าใจซะ บัดนี้ว่า เพิ่นบ่ได้รู้อิหยังมากดอก บ่ได้เกี่ยวกับอิทธิฤทธิ์อิทธิเดชพร้อมเนาะ บ่ได้เกี่ยวกับหูทิพย์ตาทิพย์ จมูกทิพย์ ดังทิพย์ ลิ้นทิพย์ บ่ได้เกี่ยวกับตัวนี้ กายทิพย์ก็บ่เกี่ยวอีก เนี่ย เพิ่นก็รู้เข้ามาในนี่ คือยอมรับมันนั่นเอง ใจมันยอมรับ สิโรราบ มันก็ว่ายอม ใจมันยอมรับ นี่เรียกเอิ้นว่าวิปัสสนาเนี่ย อันนี้เอิ้นว่าปัญญาละ อันนี้ เอิ้นว่าจั่งใดก็ซ่าง มันโล่งมันว่างแล้ว เอิ้นว่านิพพานก็เอิ้น นิพพานทางดิบ นิพพานดิบคือคนบ่ทันตาย แต่นิพพานสุกก็คือคนตาย จักว่า คน นิพพานบ่ได้แปลว่าตายเด้ นิพพานนะ จักว่า คำว่านิพพาน คนเข้าใจว่าพระตายเอิ้นนิพพาน มันบ่แม่นแบบนั้น ที่มันดับความคิดได้แล้ว อสังขตะได้แล้วนี่ บ่มีความคิดปรุงแต่งในธรรมทั้งปวงอีกแล้ว บ่มีฮอดธรรมเลย จักว่าล่ะ สิ้นสุดธรรม บ่มีอิหยังที่เกิดขึ้นตามเป็นจริงอิหยังอีกแล้ว บ่มีอิหยังจริง สิ้นสุดแล้ว สิ้นไปแล้วนี่ ก็เลยว่านะ ธรรม ถ้าสิคิดพิจารณานะ ถ้าสิใช้คำว่าพิจารณาหรือปัญญานะ ให้ทุกคนทำความเห็นจริงตามความเป็นจริง เข้าใจคำว่าตามความเป็นจริงอยู่บ่ ทุกสิ่งเกิดขึ้นแล้วดับไปทั้งนั้นน่ะ นี่คือความเป็นจริง คือเฮาเห็นตั๊ว เฮาก็เห็นคนตายมาหลายแล้วแม่นเนาะ แต่ว่ามันคือบ่ดับออกจากความยึดมั่นถือมั่นของเฮานี่ เพราะเฮาบ่ยอมรับมัน เฮาบ่ทันมัน เฮายังอยากให้มันตั้งมั่น เฮายังอยากให้มันเป็นอัตตา เฮายังอยากเป็นตัวตนอยู่ เฮาบ่อยากพลัดพรากเนาะ มันบ่ยอมรับ มันฝืน มันก็เลยไห้นะ ไห้นำพ่อนำแม่ นำผู้นั้นผู้นี้ล่ะ มันบ่ยอมรับ มันบ่ทันเข้าถึงจุดนั้นเลย เข้าใจบ่ล่ะ เนี่ย ทำความรู้แจ้งเห็นจริงตามความเป็นจริงในกายเจ้าของเองนี่แหละ เนี่ย กายผู้อื่นก็ต้องตายแบบนั้น ส่วนเอานอกเป็นใน เอาในเป็นนอก เห็นเขาตายเนาะ เนี่ย กูก็ตายคือกันนี่หว่า นั่น มันก็ยอมรับเรียบไป จากทุกข์ก็ทุกข์เฉพาะร่างกายซื่อๆ เด้บาดนี้ เพราะว่ามันบ่คิดปรุงแต่งต่อแล้ว เวทนา สัญญา สังขาร วิญญาณสิเกิดขึ้นได้จั่งใด เวทนา สัญญา สังขาร วิญญาณ ความรู้สึกนั่นแหละ ก็บ่มีความรู้สึกในอันใด ในความอาลัยอิหยังอีก มีแต่รู้ทัน รู้ทัน รู้ทัน จักว่า ฮ้อนก็ไปเฮ็ดให้มันเย็น หิวก็ไปให้มันกิน ปวดขี้ปวดเยี่ยวก็ไปถ่ายออก เข้าใจบ่ล่ะ บ่แม่นไปโวยวาย หนาวก็ไปเฮ็ดให้มันอุ่น ไข้ก็หายาพารามากิน ป่วยนั่นแหละ มันบ่เซาดอกเนาะ แม่นบ่พวกเจ้าว่า มันปวดเด้จั่งไปหากิน มันปวดเด้จั่งไปหาผ่าเนาะ แข้วก็คือกัน เหี้ยนจนกุ้นเข้าเท่าใดก็ซ่าง ถ้ามันบ่ปวด มึงกุ้นเข้าไปเลย บ่ไปก็แล้วกันนาเนาะ ปล่อยมันอยู่หั่นแหละ ก็มันบ่ปวด เพิ่นจั่งว่า อาหารก็เป็นแค่ว่าที่ระงับดับเวทนา นั่น เห็นบ่ เท่านั้นหนึ่งเด้ เพิ่นมัธยัสถ์แล้วเด้บาดนี้ ที่อยู่อาศัยก็แค่มุงบังความร้อน ความหนาว ฝน แดด เนาะ เครื่องนุ่งห่มเพิ่นก็ห่มไปธรรมดาล่ะ เพราะปิดบังของสวยงาม จักว่า ของอันน่าเกลียด เพิ่นเว้าภาษาเพิ่นคือของอันน่าเกลียด แต่ปุถุชนก็สวยงามแล้ว ผู้ใดก็อยากเห็นนี่เนาะ เข้าใจบ่ล่ะ ยายคำใดอยากให้เว้าภาษาไทยเดิมบ่ อยากเห็นน่ะ คืออันพวกผู้หญิงเว้ากัน พวกผู้หญิงเอิ้นผู้ชายเนาะ บักหำ ก็เว้าเด้เนาะ ไอ้ทิดหำ ลุงหำ ก็ว่าเด้ บัดผู้หญิงคือว่าอีหีแน่เนาะ บ่มีเด้เนาะ ยายศิลป์มีอยู่บ่เจ้าว่า ไปไสล่ะ หรือหน้าหำ หั่นน่ะ จั่งซี้ก็มีน่ะ คือเว้าจั่งซี้ ปานนั้นว่าบ่เอาเปรียบผู้ชาย แม่นบ่ซั่น ลุงหำเขาว่า ป้าหีคือบ่เว้าแน่เนาะ แม่นบ่ซั่น ไอ้ทิดหำ หม่อมหำเขาว่า มาบวชแล้วก็ว่าจั่งซั่นอยู่เนาะ แปลกบ่ พวกเจ้าว่า ก็แปลกดอก นามสมมุติ แต่ว่าคนไปยึดแนวว่ามันน่าเกลียดซื่อๆ เพราะว่ายึดมั่นถือมั่นเด้นั่นเนาะ ว่า โอ๊ย น่าเกลียด ว่าเด้ จั่งซั่นแหละ ข้อยอยากเว้าซื่อๆ แหล้ว ข้อยเลยหาเรื่องเว้า ข้อยซังพวกเจ้าเหงานอนว่ะ ถ้าเว้าเอาจริงเอาจัง หม่องสิบรรลุธรรมนี่ บ่เอาเด้ โงกเงกโงกเงกเข้า ถ้าเว้าแนวลามกนี่ ซื่นมากอขึ้นโลด แม่นบ่ล่ะ แต่พ่อใหญ่ก็ยังพ่อใหญ่หำ ปู่หำเนาะ พวกย่าหีคือบ่เว้าเด้เนาะ จั่งซั่นแหล้ว แม่นบ่ล่ะ โอ้ย พวกนี้ บัดนี้ มันจะผิดหูคนที่ยึดเด้เนาะ มันจะผิดหูพวกความเห็นต่างเด้เนาะ เห็นบ่ล่ะ เขาก็ด่าเฮาเลย นั่นแหละ เขาก็ด่าล่ะ เขาก็ดีใจแล้ว จักว่าเขาด่า จั่งซั่น นั่นแหละ เพิ่นบ่ละรู้อิหยังมากดอก พระอรหันต์นั่นน่ะ เพิ่นรู้เท่าทันขันธ์ห้านี่เอง รู้เท่าทันรูป เวทนา สัญญา สังขาร วิญญาณ เป็นของไม่เที่ยง เป็นทุกข์ เป็นอนัตตา มันเป็นทุกข์ก็ทุกข์กายนี่แหละ ถ้ารู้ทันแล้วมันทุกข์แต่กาย ใจมันบ่ทุกข์แล้ว จักบ่ มันบ่มีความรู้สึกอาลัยอาวรณ์กับมันอีกแล้ว ทุกข์แต่กาย จึงอนิจจังนี่ก็เข้าใจ มันเกิดมาทุกคนนั่นน่ะ มันก็ต้องเป็นของบ่เที่ยงแท้แน่นอนอยู่แล้ว สิ่งนี้บ่เที่ยงแท้แน่นอน ความทุกข์ก็เกิดขึ้นนำกายนี่แหละ นั่นแหละ ความทุกข์เกิด ถ้าคนยังยึดอยู่อันในความเป็นอนัตตานะ คนนี่ย้านตายเด้เนาะ นี่คือมันบ่ยอมรับ เห็นบ่ ถ้ามันยอมรับในความรู้สึกนี่ มันสิเวอะออก บ่มีความย้านตายเด้บัดนี้ บ่ย้านเลย รองรับ คือรับสภาพได้ คือยอมรับบัดนี้ หิวก็หาให้กิน แม่นบ่ล่ะ คือคนเป็นจากกันจั่งซี้ ก็ฮู้ว่ามันจากกันแน่ มันบ่เที่ยงก็ต้องจาก ก็คนเฮาบ่จากเป็นก็จากตาย นี่คือมันยอมรับ ทุกสิ่งทุกอย่างเกิดดับทั้งนั้นเลย มันเลยบ่มีหยังเข้ามาซ้ำเฮ็ดให้ใจเฮาสะเทือนหวั่นไหวไปได้ มันก็เรียก สิว่าเรียกว่าฝ่าโลกธรรมแปดก็ได้ คนด่าก็เฉยๆ จักบ่ มันบ่คิดปรุงแต่งแหม คนย้องก็เฉยๆ เป็นจั่งซั้น สุขกับทุกข์บ่มีก็แล้วกันหน้าในใจ ยังแต่กาย ก็เป็นปกติน่ะ เรื่องสุข เข้าใจบ่ล่ะ ถ้ามันปวดก็ว่าทุกข์ เพราะว่าความยึดเด้ล่ะ เนาะ นั่นแหละ นี่เว้าเรื่อง ถ้าเฮาทำความคิดเห็นให้ตรง แล้วก็ยอมรับได้ บ่หาแต่อาศัยฌานญาณแย่นอีหยังดอก จักบ่ล่ะ บ่ต้องไปเข้าฌานชั้นนั้นขั้นนี้ดอกนะ ที่จริงทุกคนมันมีความสงบอยู่แล้ว สมาธิน่ะ จิตตั้งมั่นในความสงบอยู่แล้ว แต่ว่าที่มันบ่สงบ มันไปคิดตามที่ตา หู จมูก ลิ้น กาย ใจ เข้ามา อยากให้มันเที่ยงนั่นเอง คือมันบ่ยอมรับในอนิจจัง ทุกขัง อนัตตา แค่นั้นแหละ เพิ่นนึกว่าอิหยังก็ซ่าง เหยียบย่ำไว้ในพระไตรลักษณ์ แล้วสิเข้าใจเอง นี่ไตรลักษณ์นะ เว้าภาษาบาลีเลย เห็นบ่ อนิจจัง ทุกขัง อนัตตาน่ะ อิหยังก็ซ่าง บ่แน่นอนจักแนว ความแน่นอนที่สุดคือความไม่แน่นอนเนาะ ความทุกข์ที่สุดคือการยึดในทุกข์เนาะ ไปยึดในเนี่ย ยึดในสุข ว่ามันอยู่ในทุกข์ ความทุกข์ที่สุดคือการยึดในสุขนะ ทุกข์ที่สุด ว่าทุกคนปรารถนาสุขฝ่ายเดียวอยู่แล้วเนาะ มันบ่ยอมรับ มันบ่ยอมรับทุกข์ของกายนี่ ถ้าบ่ยอมรับทุกข์ของกาย มันก็ทุกข์ของใจพร้อม สองทุกข์ บ่ล่ะ นั่นแหละ มันบ่ยอมรับในความเป็นของแตก ของทำลาย ของแตก ของสูญหาย ของดับไป นั่นแหละ มันบ่ยอมรับในอนิจจัง ทุกขัง อนัตตา ถ้ายอมรับแล้วมันบ่มีปัญหา บ่ย้านตายบัดนี้ ความรู้สึกเจ้าของบอกเองดอกนา อันตัวยอมรับหรือบ่ยอมรับอันนั้น อันตัวว่าบรรลุเอาหยังมายืนยันกัน โตคนผู้นั้นรู้ในคนผู้นั้นเอง เข้าใจบ่ล่ะ ฉะนั้นจะไปหาด้นเดา คนนั้นได้พระโสดาซั่นเนาะ ผู้นี้ได้โสดา สกิทาคา อนาคา โอ้ มันจะถึงอนาคาพุ้นเด้ คาอุลูอยู่หั่นแหละ อยากว่าล่ะ คาอันนั้นแหละ นั่นว่าซั่น คาลุงคาป้า อยาก มันจะคาของหั้น ถ้าสิว่าอรหันต์ก็เว้าบ่ได้ เพราะหยัง มันมีหลายอย่าง แต่ว่าเว้าอันนาคาแล้ว ข่มหมู่ซื่อๆ เนาะ คนที่บ่เป็นอีหยัง มักสิอวดอ้างว่าเจ้าของเป็นอันนั้น คือคนบ่เป็นตำรวจ มักสิอวดอ้างและแอบแฝงว่าเจ้าของเป็นตำรวจ คนบ่แม่นโสดาบัน สิบอกว่าเจ้าของเป็นโสดาบัน คนบ่แม่นสกิ สิบอกว่าเจ้าของเป็นสกิ อนาคาอรหันต์ก็คือกัน ผู้ที่เขาเจ้ารู้แล้ว เขาบ่บอกหยังเลยนะ เข้าใจบ่ล่ะ พวกเขาก็เห็นอยู่ตัวคน มันอยากอวดอยากอ้างเด้ คนที่บ่เป็นหมอคือตาจุ้ยนี่ อยากอ้างว่าเจ้าของเป็นหมอเด้ เนาะ หมอปึกปานนี้ก็ตายไปแล้ว คนแบบบ่มีสมองจักเม็ดนั่นนะ แต่งตัวใส่ชุดโก้ แต่เขายังว่าคุณหมอไปใส่ซั่น ใส่นาฬิกา พี่ล่ามมาแขนหนึ่ง นาฬิกาเด็กน้อยอันนั้นนะ อันนาฬิกาเด็กน้อยมันห่างนะ เอามาใส่ล่ามทำท้ายขึ้นมา โอ้ย ก็จั่งซั่นแหล้ว คนบ่เป็นหมออยากอ้างว่าเป็นหมอแหม ก็อีหลีนั่นแหล้ว นั่นแหละ ได้แต่งชุดเข้า ใส่เข็มขัดเข้าใน ว่าเด่นละ จักไปเอามาแต่ไสแล้ว เข็มขัดอันนั้น ถ้าจะเอาปอกล้วยใส่มันก็บ่คือ โอ้ย ผัวยายลม แต่ว่าก็สมกันล่ะว่า มันก็ทึบคือกัน เลือกหลายเนาะ ได้ขี้ร้ายก็แมงเน่าอีก นางงาม เลือกได้ว่าซั่น จักสิได้ไปหยังหยัง แต่ว่าให้เฮ็ดอันใดอันหนึ่ง ฉิบหายเบิด ให้ไปขนหินเด้อ สะถิ่มไปนำทาง ไปตัดต้นไม้เด้อ ต้นไม้อันใดปลูก นำตัดอันของปลูก แต่อยากหัวหยัง โอ้ กูสิเฮ็ดหยัง สิมาเสียหายจักอย่าง ลงทุนไปล้านหนึ่ง ได้คืนมาร้อยเดียวหนึ่ง นี่เบิดนั่นน่ะ คุณหมอ น้องหมอหยังบ่ หมอหยังซั่น แต่เขายองล่ะ แต่งตัวเหน็บในเขาโลด ยกโทรศัพท์ขึ้นหาแล้ว เอาเท่าไหร่ ประมาณนั้น ธรรมดาเด้ อ๋อ ต้องอย่างนั้นนะ อย่างนี้นะ ว่าซั่น โอ้ย ขวัญใส่จักบาท คุณหมอเป็นซั่นล่ะ นั่นแหละ จั่งว่าให้ทุกคน บัดนี้ คำว่าสมาธิเนี่ย ถึงเฮาบ่ทันได้เข้าใจคำว่าวิปัสสนาหรือปัญญาตัวนี้ รู้บ่ทันได้เท่าทันอุปาทานขันธ์ห้าของเจ้าของเองเนาะ ให้ทุกคนมีวิหารธรรมเป็นเครื่องอยู่ ก็คือการทรงฌาน ทรงอารมณ์เป็นกุศล หรือจับจุดอุณาโลมนั่นแหละ อยู่ในคำบริกรรมพุทโธ มันตั้งมั่นแล้วล่ะ ในความว่างอันเป็นอารมณ์อุเบกขา ก็เลยว่าเอาหม่องนี้เป็นเครื่องอยู่เด้อ อยากบ่ล่ะ ในการทำการทำงานไปหั่นไปนี่ เดินจงกรมนั่งสมาธิก็ซ่าง ที่จริงคำว่าสมาธิบ่เกี่ยวกับท่าจักอย่างเลย มุดน้ำสมาธิก็ได้ อยากว่าล่ะ อาบน้ำสมาธิก็ได้ เพราะว่าสมาธิแปลว่าจิตตั้งมั่น ในความสงบอันเป็นอารมณ์อุเบกขา ถ้าคิดออกไปแสดงว่ามันบ่สงบ เข้าใจบ่ล่ะ เฮาจั่งฝึกกันให้จับจุดอุณาโลมเด้อ ทรงฌานเด้อ ก็แม่น ฌานแปลว่าหยัง แปลว่าเพ่ง เพ่งอยู่ในนี่ แต่คำคิด คิดเพ่งตัวใด เพ่งพุทโธนั่นเอง ร่วมกัน เอาหยังมาเป็นเครื่องยืนยันทางฌาน เอาอาการปีติที่เกิดในระหว่างกลางคิ้วนั่นแหละ เข้าใจบ่ล่ะ เอา สมาทานซะบัด